Hanakanahal, a remote village in Anantapur district, Andhra Pradesh. Our village is also known with another name, a very different name. జేసీపూర ఇట్లా కుడిపక్క వెళ్తే వస్తుంది. If you go around this village, every nook and every corner of the street, you will find a JCB. We have around 150 JCB machines in our village. మా గ్రామం ఒకప్పుడు దొంగతనాలకు ప్రసిద్ధి, కానీ ఇప్పుడు జేసీబీలకు ప్రసిద్ధి. 2007లో నేను జేసీబీ సొంతంగా అప్పు తెచ్చుకున్నాను. నన్ను చూసి ఇట్లా పేదవాడే ఇట్లా బండి కొని అంటే మనమేంటికి తెచ్చుకోకూడదని ఏరే మిషన్లు కొనమన్నా రిపేర్లు అవి వస్తావని ఏరే బండ్లు జోలు పోలేదు. దాంట్లో ఉపయోగం ఉందని అవుట్లే కొంటున్నాము. జేసీబీ పైన మాకు నమ్మకం ఎందుకు కుదిరిందంటే డీలర్ సపోర్ట్ బాగుంది. మాకు బండి ఏదైనా ప్రాబ్లం వచ్చి బ్రేక్ డౌన్ అయిందంటే ఎక్కడ పని చేస్తున్నా కూడా వచ్చి వారు మొబైల్ వ్యాన్తో వచ్చి రెడీ చేసి జేసీబీ ఒక నమ్మకమైన మిషన్. 1995లో నేను ఆపరేటర్, మా తమ్ముళ్ళు ఇంకా 4 ఉన్నారు. నాకు ముగ్గురు కలిసి 3 బండ్లు తీసినాము. మాకు ఇదే లాభం ఉందని చెప్పి అప్పుడు మా తమ్ముళ్ళకి 2 బండ్లు తీసేసినాను. జేసీబీలు 1 కాదు, 2 కాదు, 3 కాదు, 4 కాదు, 15 బండ్లు ఉన్నాయి ఇప్పుడు 5 మందికి. మా ఫ్యామిలీ జేసీబీకే రుణపడి ఉన్నాం. జేసీబీ నుంచి మేము మా ఫ్యామిలీ అంతా బాగా సంతోషంగా ఉన్నాం. జేసీబీకే ధన్యవాదాలు. జేసీబీ స్పేర్ పార్ట్స్ ఎక్కడ కావాలంటే అక్కడ దొరుకుతాయి. జేసీబీ మనము అమ్మాలనుకున్న రీసేల్ వాల్యూ బాగా ఉంటుంది. జేసీబీలో ముఖ్యమైన విషయం ఇంకొకటి ఏమంటే లైవ్ లింక్. మా 4 బండ్లు ఉన్నా కూడా ఎక్కడ వర్క్ చేస్తున్నా నేను బండి దగ్గరికి వెళ్ళాల్సిన అవసరం లేదు. లైవ్ లింక్ నుంచి మాకు మంచి ఉపయోగం ఉంది. ఈ జేసీబీల నుంచి చాలామంది ఉన్నత స్థానాలకు ఎదిగినారు. Coming of JCB has changed the village. Where there was unemployment, theft, robbery, today every individual in the village is self-sufficient, earning money, and he is happy. Now you know why Hanakanahal is also known as JCB Uru. Thank you, JCB.